조성식 tv 채널을 방문해 주신 시청자 여러분 반갑습니다 그리고 사랑합니다 오늘은 임금남 시인의 시 사랑이 머물다 간 곳을 소개합니다 은밀한 사랑이 숨쉬는 주옥 속 물레방앗간 속으로 함께 떠나보시죠 사랑이 머물다 간 곳 임금남 시내가 기퉁이 골동풍 물레방앗간 백년 세월 꿀꺽 삼키며 한 줄 두 줄 긴 역사 써내려간다 먼 옛날 처녀총각 아련한 풋사랑 풀어 헤치던 곳 불빛 음악 커피도 없는 둘만의 사랑 피어난 보금자리 그 은밀한 숨결 짙은 정막 속으로 스며들어 생각할수록 그립기만 한 추억 속 보금자리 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 Itlin 는 풋 이쁜 동 한글자막 by 한효정 한글자막 by 한효정